ศรัทธานาบุญตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา6 โมงป๋ายเถิง7 โมงโดยประมาณ ปะกั๋นในวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์แถมแล้ว เป๋นวันสุดท้ายของสัปดาห์ เป๋นวันสุดท้ายของก๋านตี้จะได้ทำงาน แล้วก็จะได้พักผ่อนกั๋นแถม2 วัน สลับสับเปลี่ยนกั๋น วันนี้เจื้อแน่ว่าทุกท่านคงจะ โอ้ กึ๊ดยากจะออกบ้านไปเยียะก๋าน เพราะฝนฟ้าตกลงมา วันสองวันนี้ก็ฮู้สึกว่าตกตึงเมื่อวันเมื่อคืน ตกตกยั้งยั้ง ตกตกหยุดหยุด เพราะคุณนายวิภาก่ำลังเข้ามาเยือน กำว่าคุณนายวิภาก็คือจื้อของพายุก่ำลังเข้า แล้วก็ต๋ามเปิ้นพยากรณ์อากาศ วันนี้ก็จะพัดผ่านขึ้นฝั่งตางเวียดนาม ลักษณะจาอี้ก็จะทำหื้อตางภาคเหนือ ภาคอีสาน ก็จะมีฝนตก บางตี้ก็หนัก บางตี้ก็มอกปานกลาง บางตี้ก็โปรยปราย แล้วแต่ความชุ่มชื้นของสภาพอากาศแต่ละตี้ ก็เป๋นนิมิตอันดี เฮากั๋วกั๋นความแห้งแล้ง อย่างเมื่อช่วงก่อนฝนทิ้งช่วง ก็ฮ้อนอบอ้าว อยู่ไหนก็ฮ้อน ศรัทธานาบุญก็บอกตุ๊ลุงตุ๊เจ้า ยังบ่จวนกั๋นเตศน์ธรรมพญาป่าจ้อนพ่อง เตศน์ธรรมนั่นทำพิธีนี้พ่อง หื้อฝนตก ตุ๊เจ้าก็ปากั๋นทำพ่อง สวดมนต์พ่อง หลายสิ่งหลายอย่าง อันใดตี้เฮาจะทำหื้อ แม้กระทั่งตางราชก๋าน ก็ส่งเครื่องบินขึ้นโปรยสาร เปื้อตี้จะหื้อทำฝนเทียมตวยพ่อง ผสมกั๋น เปื้อหื้อน้ำถ้ามีใจ๊ มีกิ๋น มีบริโภค แต่บัดนี้ก็ฝนฟ้าก็โปรยปรายลงมา เถิงแม้นมันจะบ่นัก น้ำในเขื่อน น้ำในเขื่อนยังบ่เต๋มตี้เตื้อ ก็รอหื้อมันหลายๆ เปื้อว่าน้ำตกหยาดย้อยทีละหยดละหยาดก็ยังฮู้เต๋มถังนะ อันนี้เป๋นเรื่องของธรรมชาติ เหมือนอย่างเฮาต้านตังหลาย ถ้าเอาธรรมชาติมาเปรียบ ก็ก้อยสั่งสมปุญญาบารมีธรรมไปเน่อ กำน้อย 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 มันก็จะก้อยๆ เต๋มไป เหมือนอย่างเฮาฟังน้ำฟังธรรมนี่ บ่ว่าจะเป๋นธรรมเมือง บ่ว่าจะเป๋นธรรมบรรยาย ปาฐกถาธรรม สารคติธรรม อะหยังต่างๆ ฟังแล้วก็เก็บแกะก่อนไก เอามาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อันไหนตี้เฮาบ่ฮู้ เฮาก็จะได้ฮู้ อันไหนตี้เฮาได้ฮู้แล้วก็จะแซมขึ้นแหม เหล่านี้เป๋นต้นเน่อ ก็ฝากไว้กับญาติโยมศรัทธานาบุญตังหลาย ก็วันนี้มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนา นันทิกาบ่าวน้อย ตี้ได้น้อมนำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋น วันนี้ก็มีข่าว เปิ้นฮ้องอะหยังอะ จะว่าข่าว มีข่าวมาแจ้งหื้อญาติโยมตังหลาย ก็คือข่าวโศกหน้อย ข่าวเศร้าหน้อย ด้วยเหตุว่าวันนี้ อันตางต้านเจ้า อะหยังก็เนี่ย พระครูวิจิตรสารคุณ หรือตุ๊ปี้จรินทร์ วัดอุโมงค์ ผู้ช่วยเจ้าอาวาสวัดอุโมงค์ สวนพุทธธรรม ได้เถิงแก่มรณภาพลง เมื่อตะคืน ก็เปิ้นคงจะแจ้งแหมกำว่าจะมีพิธีใด ซึ่งต้านเจ้าก็เป๋นผู้ช่วยเจ้าอาวาสวัดอุโมงค์ของหลวงป้อ หลวงปู่พระครูสุคนทศิลป์ อดีตเจ้าคณะตำบลสุเตพ วัดอุโมงค์สวนพุทธธรรม ก็เลยแจ้งหื้อญาติโยมตี้เป๋นลูกศิษย์ลูกหาเคารพนับถือฮู้จักมักคุ้นได้ฮับทราบข่าว ถ้ามีก๋ำหนดก๋านใดๆ ก็จะนำมาแจ้งหื้อทุกท่านได้ฮับทราบแหมกำ แต่ว่าได้เตสน์เตสนานันทิกาบ่าวน้อยจบไป วันนี้ก็ฟังกั๋นต่อ ฟังกั๋นไปเป๋นต๋อนเป๋นต๋อน ต๋ามเวลาตี้เปิ้นถวาย เฮามีเวลาปะกั๋นชั่วโมงนึ่ง ก็เตสน์ธรรมไปเหียสัก 50 นาที 40 นาที ตังป๋ายประมาณสักหน้อย 4-5 นาที ก็จะได้อู้ได้เอ่ยได้จ๋าตั๊กตายกั๋นในยามเจ๊า กับญาติโยมศรัทธานาบุญเน่อ ตะวานี้เตสน์เตสนามาเถิงต๋อนตี้โพธิสัตว์เจ้านันทิกา หลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้เสด็จลงมาจ้วยเหลือ โดยมอบของวิเศษก็คือเกิบวิเศษกับธนูวิเศษมอบหื้อ แล้วจากนั้น องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เสด็จปิ๊กสวงสวรรค์ เนาะ โพธิสัตว์นันทิกาก็ต้องเดินต้าเดินตางเปื้อจะปิ๊กบ้านปิ๊กจอง ย้อนกล่าวเถิงเมืองเมืองนึ่งคือเมืองสังกัสสะนคร ซึ่งตี้เมืองสังกัสสะนครนี้พญาเจ้าเมืองก็มีลูกสาวอยู่คนนึ่งจื้อเรวดี และอยู่กั๋นอย่างผาสุกร่มเย็น วันนึ่งป้อพญาเจ้าเมืองก็ โอ้ ง่อมเฮ้ย อยู่ในบ้านในเมือง ใค่ไปแอ่วป่า ไปล่าสัตว์ ก็เลยจวน หรือว่ามีกำสั่งหื้อเหล่าข้าทาสบริพารเสนาอำมาตย์ได้ตระเตรียมม้า ตระเตรียมสัมภาระต่างๆ เปื้อตี้จะไปประพาสอุทยานป่าไม้ เสนาอำมาตย์ก็เตรียมหื้อ แล้วก็ปากั๋น โดยหื้อองครักษ์ หรือว่าหื้อตึงอำมาตย์บางส่วนอยู่บ้านอยู่เมือง ปกปักฮักษาบ้านเมือง ผ่อกอยลูกสาว นอกนั้นก็ไปตวยกั๋น พอไปเถิงอุทยานป่าไม้ ก็สั่งหื้อเสนาอำมาตย์ไปจ้วยกั๋นไปเซาะล่าสิงสารสัตว์ ได้วันบ่ได้สักอย่าง ผ่านไป 2 วันก็บ่ได้สักตั๋ว พญาเจ้าเมืองสังกัสสะก็เลยบอกว่า เออ สูเขาไปบ่เป๋นเรื่อง วันนี้สูเขาเฝ้านี่เน่อ ข้าจะไปกับอำมาตย์บางส่วน สั่งอย่างอั้นแล้วก็ป้อพญาสังกัสสะก็ไป คงจะเถิงก๋ำเวรยังบ่ตัน ณ ตี้นั่นก็มีนางยักษ์ นางยักษ์ก็แอ่วเซาะว่าหากิ๋น โอ้ ไปหันใส่พญาสังกัสสะก่ำลังขี่ม้าเซาะล่าสัตว์ นางยักษ์ก็เลยแถลงเปตเป๋นกวางคำ หลอกล่อหื้อพญาเจ้าเมืองได้หัน พอหันอย่างอั้นปุ๊บ โอ้ ดีใจ๋ เนี่ย สูหันละ สูเข้ามาบ่หันสักอย่าง ข้ามาวันนี้หันกวางนะ กวางคำก่อนนะ ไป ปากั๋นไล่ล้อมเน่อ ห้ามหื้อมันหลุดจากใผ หลุดตี้ไหนระวังเป๋นโต้ษเน่อ นางยักษ์ก็ล่อหลอกต่อหน้าของพญาสังกัสสะ พญาก็ไล่ไป โอ้ เอาเข้า เข้าเวย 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 เข้า หมู่เสนาอำมาตย์ก็ตวยบ่ตัน ใก้จะเถิงก็แถลงแต่งอ่อนน้อย นางยักษ์แถลงมอกอ่อนเมื่อย พญาเจ้าเมืองก็ธนูยิง ยิงถูก กวางก็ล่น หื้อมันห่างไก๋ต๋าหื้อหน้อย พญาเจ้าเมืองก็ตวยไป พอไปเถิงปุ๊บตี้ไหนได้ นึกว่าได้กวาง กวางตี้ใน นางยักษ์ในร่างกวางก็กลับก๋ายเป๋นยักษ์ขึ้นมา แล้วก็กิ๋นพญาเจ้าเมืองไป พอกิ๋นอิ่มมอกบ่ฮ้ายบ่ดีเนี่ย บ่ใจ้อิ่มนัก เพราะว่าคนมันตั๋วน้อยหรอ ยักษ์มันตั๋วหลวง กิ๋นอิ่มเรียบร้อยแล้ว ก็กึ๊ดใจ๋ได้ เฮามีโจคใหญ่แหมลู่ ลองแถลงเปตเป๋นพญาเจ้าเมืองเข้าบ้านเข้าเมืองเปื้ออาหารอันโอชะ จะได้กิ๋นจิ๊นคนแหมนักแหมหลายคนอยู่ ก็เลยเอาเครื่องทรงของพญาเจ้าเมืองสังกัสสะ แล้วก็แถลงเปตเป๋นพญาเจ้าเมือง เอาเครื่องทรงมานุ่ง พร้อมกับขี่ม้าปีกมาตังเก่า มาเถิงสวนอุทยานก็มาพัก ป่อยม้าเซาะกิ๋นหญ้ากิ๋นก๋ง ต๋ามประสา ขณะนั้น นางสนมกำนัลก็มาตี้สวนอุทยานดอกไม้ ไปหันใส่นางยักษ์ในห้างของพญาเจ้าเมืองนั่งอยู่ ม้าก็เล็มหญ้ากิ๋น จ๋ำได้ว่า เออ อันนี้มันป้อพญาเฮานี่ ม้าก็แม่น ก็เลยนำความไปกราบทูลไปบอกหื้อกับแม่พญากับลูกสาวคือเรวดีว่า โอ้ ป้อพญาปิ๊กมาแล้วลอ หลังจากตี้ปัดหลงป่า อำมาตย์ตังหลายไปเซาะหาไปตวยหาบ่ปะ ว่าเดี๋ยวป้อพญามาแล้ว ปู๊นข้าบาทเจ้าหันเปิ้นนั่งตี้ในสวนอุทยานปู๊น เรวดีฮู้จาอี้ก็ปากั๋นไป ปากั๋นไปติดต๋ามไปตวยหาป้อพญา แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมด วันนี้ก็มาฟังกั๋นต่อในต๋อนตี้ 12 ของเรื่องนันทิกาบ่าวน้อย เรื่องราวจะเป๋นจาใด จะเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟัง ใผงีบนอนบ่ลุกเตื้อ ลุกได้ละเน่อ 6 โมง 10 กว่านาทีแล้ว ลุกได้ละ ฟังธรรมไปตวย อยู่ในครัว อยู่ในบ้าน อยู่ในสวน อยู่ตี้ไหน ฟังกั๋นได้ทุกสถานตี้เน่อ ตั้งอกตั้งใจ๋ฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนันทิกาบ่าวน้อย ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรสธรรมเตสนา นันทิกาบ่าวน้อย ข้าค่อยลำดับมาเถิงต๋อนตี้ 12 เน่อนา ขอเจิญศรัทธาหนุ่มเฒ่า จุ่งตั้งใจ๋เล่าถ้าดาฟัง ต่อไปไปหน้านี้แลนา ส่วนว่านางเรวดีน้อยนาฏบ่เสี้ยงขาดสังกา ก็มาลักแลต๋าสันผ่อ ก็ว่าบ่เหมือนป้อผู้บ้าน ย้อนยักษ์ใจ๋หาญห้าวหาญขึ้นผาสาทไปบน ผัดเววนหลายตัง เซาะหาตังปันลังก๋าน ดาบเจียงคานเถียนกล้าก็วางไว้ผิดหน เครื่องครัวต๋นแต่งจ่องไว้ผิดจ้องเดิมมา ยามเสนาหนุ่มเฒ่ามานั่งเฝ้าใหญ่ๆ จื้อสันใดก็บ่ฮู้ เต้ากล่าวอู้ได้ได้ บ่กฎหมายจื้อออก บ่จี๊บอกนามมากร สะหลีบังอ่อนยอดซอย หันเป่งปอยต่อต๋า จิ่งลักจ๋าบอกเล่ากับแม่เจ้าเตวี ว่าบ่ควรดีเข้าใก้เตี้ยง บ่ใจ้ปิต๋ารอย ยักขาปลายเพศ แถลงเปศเป๋นคนมาแตนต๋น ป้อไท้หื้อไพร่ไต้เคืองขี นางเตวียอดซอยฟังลูกน้อยใค่จ๋าพิจารณาสันที ก็แม่นตี้ต๋ามกำแสงยอมือตำหว่างเกล้าไหว้ยักษ์เฒ่าปาลา ว่าน้องนี้นาเมื่อยไข้นับอ่านได้หลายวัน ขอผายผันคืนสู่ยังตี้อยู่หอต๋น แล้วถอยหนไวว่องเข้าสู่ห้องหอใน รีบเร็วไว หับไวยังประตู๋ใหญ่สัพพันส่วน สรีสุพรรณหนอดเนา งามบ่เศร้าเรวดี ก็มาละหนีคืนสู่ยังตี้อยู่หอต๋น จุมรีปนหนุ่มเฒ่า อำมาตย์เก๊าคนใน กันต๋า กันต๋าวันใสตกต่ำ จักใก้ค่ำจ๋นต๋า ก็หื้อดาแต่งไว้ ยังลูกไม้ของหวาน ตังโภชนะอาหาร หลายสิ่งละสะยิ่งหนานำ ใส่ตะไลคำอันใหญ่ มาตั้งไว้กองต๋า หื้อพญายักษ์เฒ่าได้กิ๋นเหล้าต๋ามมี กั๋นรายตรีมารอด ควรจักสอดเศร้าสา คนนานาหนุ่มเฒ่า ก็ก้มเกล้าอัญจุลี แล้วละหนีคืนสู่ยังตี้อยู่ใผมัน ก็มีหั้นแลนา ปุณณติวเส กันวันลุนรุ่งเจ๊า นางหน่อเนาเรวดี กับต๋าสีมวลหมู่ ออกไปสู่อุทยาน เก็บดวงบานดอกไม้ วางใส่ไว้เหนือคาน แล้วผายผันไว้ว่องเข้าสู่ห้องศาลา ยกมือสา ก้มกล่าวนบน้อมเล่าอธิษฐานว่า บัดนี้มารมาต้องในแห่งห้องปุรี พระผู้มีป้อเต้าตกอยู่ดาวดงดอน เจ้านครไพร่ไตเตี้ยงฮ้อนไหม้เคืองกา ขอเตวดา มวลหมู่จุ่งพร่ำฮู้เล็งหัน ขอจ้วยกั๋นหน่องนาว หื้อป้อเต้ามาไว หรือคนใดบุญกว้างได้ก่อสร้างเตียมมา มีเตจาหลายแหล่ง อาจผาบแป๊ศัตรู ขอมาจูจ้วยก๊ำ หื้อล่วงล้ำภัยมาร นางนงครานยอดสอยริร่ำถอยนานา ก็มีหั้นแลนา ตี้นี้จะขอวรรณนา จะลอดเถิงเจ้ายอดโพธิสัตว์เจ้านันทิกา หน่อปุทธาบุญใหญ่ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า สักกัตตาสักกะทินนานิ ภัณฑานิ ลภิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงธรรม ส่วนเจ้าองค์คำยอดสอย คือว่าเจ้าบ่าวน้อยนันทิกา ได้ของนานาก้ามาก อันขุนอินทร์หากยื่นยอปัน มีใจ๋มั่น จมจื้นปีติตื่นยินดี หน่อมุนีกึ๊ดฮู้ว่า เฒ่าปู่ลุงพรานลัดดงดาน มารอดแม่นเต้ายอดอินตา เสด็จมาจ้วยก๊ำหื้อล่วงล้ำอันตราย เจ้าบุญผายบ่จ๊า สะปายดาบกล้าคมใส ถือธนูใจ๋ ติบเตศสุบเกิบวิเศษเจียงคาน สยองสานไวว่องขึ้นสู่ห้องเวหา ผ่อลงมาต่ำไต้เป๋นป่าไม้ดงตัน ดอยผาจันจอมจ้อ สืบติดต่อ สืบติดต่อสุดต๋า เจ้าบุญนาน้อยนาฏ ซ้ำกึ๊ดขวาดสงสัย ว่าจักไปหนใดนั้นเล่า จักรอดเมืองเก่าปุรี บุญเจ้ามีปางก่อน ได้ไล่ต้อนตวยมา เตวดามวลหมู่ หากพร่ำฮู้เล็งหัน ก็ปากั๋นน้าวน่องไปสู่ห้องสังกัสสปุรี หน่อมุนีไปฮู้ว่าจักไปสู่เมืองใด เต้าตัดใจ๋สยองกว่า บุญเมฆฟ้าไปบนลมโจรถีบต้อง ไปว่าว่องเร็วปานป๊นดงตันเถื่อนทอง เถิงเขตห้องปาลา ผ่อลงมาต่ำไต้หันเฮือนน้อยใหญ่เหลือหลาย หลังคาใหญ่พับแผ่เต๋มจุแง่อันนา ผ่อผังกาผาสาทใสวะวาดเจียงคาน หันอุญญาณดอก สวนดอกอยู่ภายนอกปุรี เจ้าบุญมีสันส่อง บ่ฮู้ห้องเมืองใด ยินสงสัยหลายแล ว่าควรแวะแว่ลงดู เจ้าบุญจู บ่จ๊าเสด็จจากฟ้าลงมา ตัดศาลากว้างใหญ่ ก๋างสวนดอกไม้อุญญาณ ยามนางนงคราญยอดสวยงาม จื้นจอยเรวดี พงษ์อัญจุลี น้อมไหว้เซิ่งเตปะไท้ไปบน ก็มีหั้นแลนา อันว่านันทิกาน้อยอ่อน บุญปางก่อนมีหลาย ก็ผันผายเตียวต้องเข้าสู่ห้องศาลา เปื้อเซาซายังจอด ได้หันยอดนารี ลักขณะดีผาเสริฐงามล้ำเลิศแนะนำ มีนางกัญญาเป๋นกู้ นั่งประพงนั่งอยู่ภายใน ยินสงสัยหลายหลาก จึงออกปากจะถาม โดยกำงามจื้นจ้อยว่า ดูรานางนาฏน้อย สมสารีราชธานีนี้ไซร้ มีจื้อไว้สันใด เจ้าห่อใจ๋ยศยาว ต๋นผาบดาวปารา จื้อว่าสังจา ใคร่ฮู้ขอกล่าวอู้ปันใจ๋ นางบุญผายหล่อเบา เป๋นลูกสาวเจ้าเสวยเมือง ยะสะเรืององอาจ หรือลูกอำมาตย์คนใด เป๋นสันใดนางน้องมาอยู่ห้องศาลา หรือเตวดาต๋นวิเศษมาแอ่วเขตอุญญาณ สาลีนงขานน้องเนา ดูหม่นเศร้าหมองขี ตุ๊กสังมีมาต้อง ในแห่งห้องหอระไทย หรือหันคนไก๋มาไก๋ ลวดโขดไม้เคืองกา ขอไขจากล่าวจี๊ หื้อแจ้งถี่ต๋ามมี เรวดีหน่อเนา ลูกเต้าเจ้าห่อใจ๋ และต๋าไปสันผ่อหันยังหน่อจายลาม ลักษณะงามล้ำเลิศ ดูผาเสริฐเหลือคน มาถามต๋นต่อหน้า นางก็ตกขป้านำนา ใจ๋เววาไหวหวั่น สะต้านสั่นเรรน ดาตังต๋นบ่เตี้ยง อกคว่ำเอี่ยงแผ่ผัน จักไขปันยินยาก จักออกปากยินผาน ดักอยู่นั้นบ่ดอย จึงตอบถ้อยต๋ามมีแล้ว ไขว่าตี้ถามเล่าว่าข้าแด่เจ้าจายราม ลักษณะงามองอาจ ดูฉลาดจบถอง น้องนี้ป่องใค่ฮู้ ปี้เจ้าอยู่เมืองใด จักไปไหนดันสอด พดมารอดศาลา หน่อปุทธายอดซอย ได้ยินถ้อยนางจ๋า บ่สังกากริ่งข้อง ฮู้แจ้งส่องหันใส จึงจะไขบอกเล่า ตั้งแต่เก๊าเถิงปาย หื้อนางบุญผายยศใหญ่ ฮู้แจ้งไขว่จุประก๋าน นางนงครานหนอดเนา ซ้ำบอกเล่าไขจ๋า ว่าบัดนี้นาข้าน้องมาอยู่ห้องอุยญาณ พงวอนหวานน้อมไหว้ เซิงเตปะไทยปายบน ขอบันดลจ้วยกำ หื้อล่วงล้ำอันตราย ขอคนบุญหลายมากกว้าง มาจ้วยม้างโผยภัย หื้อไพร่ต๋าย ใหญ่น้อยอยู่จื้นจ้อยเจยบาน ข้าอธิษฐานเสียงขาด บ่ย้ายบาทไปไหน หันตันใจ๋ต่อหน้า เจ้าหนอดลาพดมารอยเตวดายศใหญ่ ฮู้แจ้งไขว่ขีญา ได้จักปาจ้องจี้ นำตั๋วปี้มาจู ขออินดูไพร่ไตรจ้วยหื้อได้อยู่สวัสดี เจ้าบุญมียอดซอย จึงตอบถ้อยกำนาง ว่าแม่นยักษ์ดงขวางปลายเพศ ทะแรงเปตบังต๋า เป๋นพญาต๋นป้อ มาจุล่อลวงพราง กิ๋นยังนางแม่เจ้า ตังนางหนอเนาราชธิดา หื้อประจาไพร่น้อยได้ต่ำก้อยหมองขี บ่ควรดีเข้าใก้อย่านับได้ ราสาบอกเสนาหนุ่มเฒ่า อำมาตย์เก๊าแก่เมือง โยธาเรืองจุผู้หื้อได้ฮู้จุคนคน หน่อตัดสะปนบุญใหญ่ กับแก้วแก่นไท้เรวดี ต่างก็มาขายว่าตี้ต่อถ้อย มีบ่น้อยหลายประก๋านก็มีหั้นแลนา อะถะ ในกาละนั้นไส้ นางนาฏไท้เรวดี ก็อัญจุลีก้มเกล้าไหว้เซิ่งเจ้าบุญนา ขออาราธนาปี้ไท้มีใจ๋ใฝ่ผาณี เข้าปุรีเตตอง จอมตวยน้องญิงนาง ขึ้นหอขวางผาสาทตี้ยักษ์หาวหาดอาศัย หื้อมันไปอย่าจ๋า หรือรีบฆ่ามันต๋าย หื้อญิงจายไพร่ราชตังอำมาตย์เสนาหายเคืองกา ต่ำก้อยได้จื้นจ้อยเจยบาน หน่อโปธิญาณยอดซอย จึงตอบถ้อยกำนางว่า สลีคิงบางเหย หนอดเนาปี้นี่เล่าคนไกล สายวงศ์ใหญ่ป้าปู่บ่มีอยู่ในเมือง ตุ๊กข์ขี่เคืองหลายหลาก อดกั้นอยากอนาถา แอ่วเตียวมาไขว่ห้อง นับผับเถื่อนทองดงดอน เป๋นคนจรหม่อนหมิ่นคนต่างถิ่นไกลต๋า โบราณจ๋าว่าไว้ตั้งแต่ไท้เดิมอ่อน ว่าคนแอ่วจรหมอนหมิ่น คนต่างถิ่นแดนไกล คนจะไขอ่อนน้อย ดั่งข้าค้อยเดิมมา อย่าละสาประมาท เตียนย่อมอาจเถิงต๋าย นางคิงผายหล่อเบา เป๋นลูกเจ้าปุรี ยศศักดิ์มีมากกว้าง บ่อาจอ้างจะใค่ ปี้เข็ญใจ๋ยากไร้ เป๋นไพร่ไตเตียวตาง แม้นตวยนางนาน้อง เข้าสู่ห้องปุรี เตี้ยงเสียสะหลีหน่อเนา หน่อเนา คนจักเล่านินตา เขาจักจ๋าเล่าเซ้า ว่าลูกสาวเต้าผู้มี ผิดประเพณีแบบเบา ฮอยฮีตเก่าโบราณ นำคนผ่านมาสู่ยังตี้อยู่หอใจ๋ จายคนไก๋ต่างค่าย เป๋นตั๋วฮ้ายกาละกะนี ปี้ขอหนีลากว่า เอาไปนาเป๋นหมายแลนา ตัสสะวัจจะนัง สุตวา นางเนเรวดีหน่อเนา ได้ยินเจ้าไขปัน หัวอกตันโตต่ำก้อย ตุ๊กข์จ่องหอยนำนา ขออาราธนาจะใจ๋ว่า ข้าแด่ปี้ไท้บุญมี อย่ารีบหนีเตียวต้อง ไปสู่ห้องแดนใด ขอมีใจ๋แผ่โผด ไล่ยักษ์โหดกาลี หื้อมันหนีจากห้องแดนเตศเขตต้องปาลา โบราณจ๋าว่าไว้ว่าคนโลกไตเสมอกั๋น อยู่หอจันทร์ผาสาท เป๋นเต้าธิราชเสวยเมือง ยะสะเรืองแผ่กว้าง ไผบ่อ้างเตียมตัน เป๋นคนนาตันห้าวหาญ เป๋นนักปราชญ์ทรงธรรม มีเงินคำมาอากเต้า ได้เป๋นเจ้าเศรษฐี หรือเครื่องขี่ตุ๊กข์ยาก ต๋ายแล้วหากเสมอกั๋น กั๋นดับขันธ์มวยมาง ละเมืองกว้างเสียดาย ยศศักดิ์หลายเสียเปล่า เงินคำเหล่าหายสูญ บ่เป๋นกูลเมื่อซ้อย บ่จ่องหอยตวยไป เขาจักไขเล่าอ้าง บ่หอนลางเถิงปี๋ ส่วนกระตำดีนั้นใส่ เขาเล่าไว้เมินนาน เถิงลูกหลานจาดเจือ ยังใฝ่เอื้อสักเสริญ เมินต่อเมินจริงแล้ว บ่กลาดแคล้วสูญหาย ขอต๋นจายหนอดลา อย่าละข้ายิ่งเดียว ตกก๋างเปลี่ยวตุ๊กข์ใหญ่ หื้อฮ้อนไหม้นานไป ขออดใจ๋เตียวต้อง เข้าสู่ห้องปุรี หน่อมุนีหนุ่มเนา ฟังนางเล่าไขจ๋า ยินคุณนาบ่น้อย จึงตอบถ้อยกำไปว่า สะหลีนงไว้น้อยอ่อน จุ่งไปก่อนนำตาง นำยังนางก่อมใจ๋ รีบสะใสไปปาน แล้วไขปันบอกเล่า หื้อแม่เจ้าเตวี เสนาบดีผู้เฒ่า อำมาตย์เก๊าคนใน ตังไพร่ไตจุผู้ หื้อเขาฮู้ต๋ามมี บ่ยักดงรี พรายเพศแถลงเปศ บังต๋าเป๋นพญา ต๋นป้อเปื้อจุล่อกิ๋นคน ส่วนว่าต๋นแห่งปี้ จักอยู่นี่รอรา เปื้อเซาซายังจอด กั๋นกาละฮอดเติงตาน จักผายผันเตียวต้องเข้าสู่ห้องปุรี ปี้บ่หนีจากถอยบ่วางปล่อยเสียกำ นางบุญนำหนอดเนาได้ยินเจ้าไขปาน มีใจ๋มันจมจืนปีติตื่นเลือดลาย รีบผันพายย้ายบาทปานางนาฏตาสีเข้าปุรี รีบหาวไปรอดดาวห่อใจ๋ ก็จะไขบอกเล่าแก่แม่เจ้าเตวีเสนาบดีน้อยใหญ่ หื้อฮู้ใค่จุคนคนก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา นันทิกาบ่าวน้อย ต๋อนตี้ 12 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นผ่านไปจบไปแหมต๋อน อันเป๋นต๋อนตี้ 12 เน่อ ปริปุณณัง จบลงไปเร็ว เพราะเวลาก็มอกบ่เหมาะปอดี จะหมดเวลาแหมแล้ว ก๋านเวลาผ่านป๊นไปโดยความรวดเร็ว จะไปลืมดังตี้ปุทธเจ้าได้เตื๋อน ก๋านเวลาผ่านป๊นไปย้อนผ่อตั๋วเก่า ถามตั๋วเก่าว่า บัดนี้เรากำลังทำอะไรอยู่ ก็หมายถึงว่าตรวจตราดูตั๋วเก่าเน่อ สร้างดีก็บ่ดีกา สร้างบุญกุศลไว้นักบ่นักจะใดกา เปื้อตี้จะบ่ได้ประมาท ก็ฝากไว้ เดี๋ยววันพูกตุ๊ลุงจะเอาเรื่องราวในต๋อนนี้มาเล่าสรุปหื้อฟัง เปื้อจะเข้าสู่ในต๋อนตี้ 13 อันเป๋นต๋อนต่อไป เรื่องราวจะเป๋นจาใดติดต๋ามฮับฟังกั๋นไปเน่อ วันนี้ก่อนตี้เฮาจะได้อู้ได้เอ่ยกั๋นในยามเจ๊า กับป้อออกแม่ออกศรัทธา ก็ขออนุโมทนาบุญกับญาติโยมผู้มีบุญได้มาร่วมบุญกุศลเน่อ ตะวานี้ขออนุโมทนาบุญขอบคุณกับโยมแม่ศรีบุตร เมืองมูล หนองหานสันทราย ได้นำเอาจตุปัจจัยมาร่วม เปิ้นบ่งทำบุญถวายกัณฑ์เตสน์กัณฑ์ธรรมตุ๊ลุง 200 บาท ทำบุญหล่อพระเจ้าทองคำ 1,200 บาท แล้วก็ทำบุญโอกาสอายุวัฒนมงคลวันเกิดตุ๊ลุงแหม 500 บาท ทำบุญเลี้ยงน้ำ เป๋นเจ้าภาพน้ำดื่มแหม 300 บาท รวมเป๋นเงินตึงหมด 2,200 บาทเน่อ ขออนุโมทนาบุญตวยกับโยมแม่ศรีบุตร เมืองมูล ก็ใก้เข้ามาแล้วเน่อ ญาติโยมตังหลาย วันนี้วันตี้ 2 ก็เหลือเวลาแถม 20 กว่าวัน ในวันเสาร์วันอาทิตย์ตี้ 24 25 เดือนสิงหาคมนี้ มีนัดปบวันพบญาติ วันรวมญาติธรรมของรายก๋านมรดกธรรมกำเมืองเน่อ ปี๋ไหนมาปบมาปะกั๋นเตื้อง เจื้อเจิญเจริญปอนได้มาร่วมมุทิตา และร่วมสืบโหราจาต๋า เปื้อเป๋นมังคละมงคลกับตุ๊เจ้าตวยกับญาติโยมศรัทธากับบ้านกับวัดเน่อ วันอาทิตย์ตี้ 25 กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว เจื้อเจิญเจริญปอนปากั๋นมาร่วมพิธี ร่วมถวายตานต้นเงิน เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก๋อง ต้นเงินต้นละ 999 บาท แล้วก็สังฆตานชุดละ 2,000 บาท ตลอดจ๋นโฮงตานอะหยังต่างๆ เน่อ เอามาจุมาฮอมมาพร้อมกั๋น ก็ขอขอบคุณตวย ขอขอบคุณกับญาติโยมตี้ได้แจ้งความประสงค์จ๋ำนงหมายไว้ มีโยมปี้ยุพิน ผวาผล ปี้น้องศรัทธาวัดวังสิงห์คำ อันนี้ก็จะเอาโฮงตาน โฮงตานข้าวขาหมูมาฮ่วม ก็ขอบคุณไว้ ณ โอกาสนี้ตวย ต๊ายรายก๋านใผฟังอยู่ ใผจะอู้ตวยตุ๊ลุงก็เข้ามาได้เน่อ ตั้งแต่เวลานี้เหลือเวลาแถมน้อยก็จะหมดแล้ว 081 783 6540 081 783 6540 ใผฟังอยู่ตางใด ตางเหนือตางใต้ วันตกวันออก ตี้ฮับสัญญาณได้ฟังอยู่เน่อ กริ่งกลางเข้ามาอู้ มาเอ่ย มาแจ้งผลก๋านฮับฟังกั๋นเมื่อเจ๊าวันนี้ ฝนตกตี้ไหนตางใดพ่อง น้ำจะขึ้นตางใดพ่อง ก็โทรเข้ามาอู้เอ่ยกั๋น ตุ๊ลุงก็จะได้แจ้งได้เตือนไปตางวิทยุตวย หรือใค่ฮ่วมเป๋นเจ้าภาพ งานบุญกุศลสืบจะต๋าอายุวัฒนมงคล จะฮ่วมสังฆตานกา จะฮ่วมต้นเงินกา ก็โทรผ่านหน้าไมค์เข้ามาได้เน่อ มาอู้มาเอ่ยมาแจ้งกั๋นได้ มีก่อจ๊าดักปิ้งบินวอยเนาะ ก็หายไป หายไป ผ่อตะกี้ฟังรายก๋านของต้านพระครูอภิวัฒน์วิกรม วัดปากตางเจริญ เมื่อคืน เมื่อนี้มาตี๋ 4 ตุ๊เจ้ายองก็ โอ้ ฟังญาติธรรมเปิ้นโทรเข้าหาโละโละละละ เพราะว่าอันนั้นเปิ้นลิงก์สัญญาณไปเกือบทั่ว เจียงฮาย เมืองฝาง แม่แตง แม่ริม อันนั้นจะไก๋ แต่ของเฮานี่มีละแวกใก้นี่ ก็ถ้าฟังอยู่ก็แจ้งผลก๋านฮับฟังเข้ามาเน่อ เจริญปอน ว่า ฟังตึงวันเนาะ แต่เปิดโอกาสหื้อตี้เปิ้นจะมาฮอมบุญเนาะ เฮาก็เลยฟังอยู่ เงียบปิ้งเนาะ วันนี้เงียบเนาะ แต่ฝนก็บ่ตก แม่ฮอมโฮงทานกับผ้าป่าตะกี้หนานปู้นแล้วเน่อ อ๋อ วันเกิดต้านพระครู แล้วอย่าว่าฮอมตุ๊ลุง ไปฮอมอยู่ตี้ปี้หนานปู้น ก็สตางค์น้อยอะเนาะ ก็เปิดโอกาสหื้อเปิ้นสตางค์นักๆ มาก็ อ๋อ ฮอมของปี้หนาน ปี้หนานเปิ้นเอาไปไหนบ่ฮู้เนาะ เปิ้นตาน ฮะ เอา เปิ้นบอกว่าไปตี้ตุ๊ลุงเนี่ยก็ บ่ฮู้เน่อ ของปี้หนานนี่เปิ้นหลาย ของปี้หนานนี่เปิ้นหลายตี้หลายตาง บุญหลายสายบุญนัก เอาไปในวัง บ่ฮู้เน่อ เอาก๋วยเตี๋ยวกับต้มผ้าป่าไปในวัง เปิ้นบอกแล้ว บ่ฮู้เน่อ บ่ได้ยินเปิ้นแจ้งมาเตื้อ เป๋นหยัง เจ้า ฮอมไหนก็ได้ สุดแล้วแต่เจตนาเน่อ เจ้า สาธุ สาธุเน่อ ฮอมตางปู้นก็ได้ บ่เป๋นหยัง อ่ะ สายต่อไปเข้ามา มีใผพ่อง เวลาก็ไปเรื่อยๆ เว้ยนะ เวลาบ่าเดี่ยวนี้เขาละป๊อบแป๊บป๊อบแป๊บ ก็เดี๋ยวก็จะหมดละ ใผยังบ่ลุก ลุกเน่อ ลุก ลุก ลุกได้ละเน่อ เหลือเวลาแหมน้อยเดียวก็จะ 7 โมงละ อ่ะ แม่ปานีว่าจาใด ฟังอยู่เจ้า วันนี้ฝนบ่ตกอะ ต๋อนตี้ 12 นะเจ้า วันนี้ 12 ละ เจ้า จ๋ำต๋อนไว้ เปื้อเป๋นเทปพ่อง บ่ฮู้ว่าต๋อนไหนนะ ขอบคุณเจ้า เน่อ เจ้า นมัสก๋านเจ้า เจริญปอนเน่อ โยมแม่ปราณี บ้านหนองแต้น ใผฟังตางใดแหม วันนี้มีสองสาย มีป่าติ้ว มีตางเหนือ มีตางใต้เนาะ ถ้าฟังอยู่ก็เข้ามาอู้กั๋นเน่อ จะได้หายง่อมหายเหงา ยามเจ๊า บ่เปิดหื้ออู้เน่อ ก็เหมือนยังจะง่อมเนาะ ก็ฮักษาเวลาของสถานีตวย ตะวานี่ก็ตก วันนี้วันศุกร์ วันพูก วันเสาร์ วันติ๊ด วันเสาร์วันติ๊ด ญาติโยมตี้จะมาร่วมทำบุญตี้วัด ก็คง ถ้ามาก็เอารถไปจอดตังหลายตังหน้าปู้นหน่อยเน่อ เพราะว่าในวัดมีงานศพตวย เจริญปอน ได้ฟังอยู่เน่อเจ้า ขอบคุณเน่อ เจริญปอนเน่อ อุ๊ยหม่อนเน่อ สาธุ แม่อุ๊ยหม่อนจันดี โต้งข้าวตอก สายตี้ 3 วันนี้เตวบุตร หยังก็ พระพุทธ ป่าติ้ว พระธรรมหนองแต้น พระสงฆ์โต้งข้าวตอก สามสาย ก็งานวันเกิด ดังตี้เฮาได้ปฏิบัติกั๋น ก็ถือเอาเป๋นวันรวมญาติธรรม ญาติโยมศรัทธาเฮา ใผว่างเว้นก็มา ก็ฮู้สึกว่าช่วงนี้กิจกรรมกิจก๋านก็นัก หลายตี้หลายตาง ได้มีโอกาสว่างก็มาฮ่วมบุญกุศลเน่อ บ่ว่างก็บ่เป๋นหยัง สายตี้สี่ ปู่อาจ๋ารย์ เนี่ย ไอ้สายปู่จ๋ารย์ ว่าจาใด ฟังนะเจ้า เจ้า ใค่โทรเจื้อเจ้า หาไปใหญ่ มันมีตังค์ มันมีสตางค์ก้าโทรศัพท์อีก เสียตังค์มันหมดเจ้า อู้กับใผเมิน อู้กับใผเมินก้าสตางค์หมด เจ้า แม่บัวคำว่า อันสตางค์หมด แสดงว่าถ้าอีจีบใผก้าหา สตางค์หมดนี่ จะอู้ตุ๊เจ้าสตางค์มันหมด มันเติม ละอ่อนต้องเติมหื้ออุ๊ยเน่อ เปิ้นจะได้อู้กับตุ๊เจ้าตุ๊นาย จะได้มีก๋ำลังใจ๋ ได้สนทนากั๋นก็ม่วน คลายอารมณ์จุ่มเย็นไป ฝนถ้าจะเอื้อนแล้วเนาะ แต่อากาศก็ครึ้มๆ บรรยากาศมันน่านอนอยู่ โอ้ แม่เตรียมต๋าว่าดอยวันนี้ บ่ลืมเน่อ โรงทานนะ สั่งแล้ว ขอบคุณหลายๆ เจ้า จองแล้ว เจ้า มานักๆ เน่อ สักสาม เจ้า มานักๆ สักสามลำรถเน่อ ปอกิ๋นนะ เจ้า มาลำรถเดียว ขอบคุณนักๆ เน่อแม่เน่อ เจ้า สาธุ ขอบคุณกับโยมแม่เตรียมต๋าเฉียบแหลม อันนี้เปิ้นจะเอาโฮงตานซาลาเปา แล้วก็ข้าวแคบ ขนมจั๊น สามสี่อย่างก่อน โอ้ ขอบคุณหลายๆ แม่เปิ้นว่าสั่งไปเรียบร้อยแล้ว ก็ขอบคุณตวยเน่อ ก็มีแม่ตองลาธิ บ้านสันห่าว สันป่าตอง อันนี้ก็จะเอาโฮงตานข้าวก่ำมา ก็มีโยมแม่เสาวลักษณ์พุทธา อันนี้น้ำดื่ม 10 แพ็ค โยมแม่บัวคำ ก่ำปูคา อันนี้เปิ้นจะเอาโฮงตาน แต่จะเป๋นแก๋งหยังบ่ฮู้เน่อ กับน้ำดื่มมาฮ่วมตวย โยมแม่จันดี วิสุทธินันท์ นี่ก็ร่วมเป๋นเจ้าภาพสังฆตานจ้วยตุ๊ลุงหนึ่งชุด เพราะตุ๊เจ้ามันนัก ก็ฮับสังฆตานหนึ่งชุด 2,000 บาท ก็มีใผแหม ปี้หนานจรัญ ปิยะจันทร์ ก็ร่วมโมทนาบุญตวย ฮับเป๋นเจ้าภาพสังฆตานตวย จ้วยตุ๊เจ้ามาหนึ่งชุด ก็ขอบคุณตวยเน่อ ก็มีโยมอาทิตย์ จำปาคำ นางสาวทิสา จิราธนวัฒน์ เด็กชายกุลสลัน จำปาคำ อันนี้ก็ร่วมถวายปัจจัยมา แล้วก็มีโยมแม่กิมเฮง แซ่เยา ก็ได้ร่วมโมทนาบุญมาตวย ขออนุโมทนาบุญขอบคุณทุกท่านทุกคนเน่อ เจริญพรเด็กหญิงจันดี น้ำ 20 แพ็คเจ้า น้ำ 20 แพ็ค เปิ้นบอกวันนั้นน่ะหรู ลืมไป เออ นะ น้ำ 20 มีหมายไว้นี่ละ ดื่ม มีน้ำดื่ม เจ้า ขี้หลงขี้ลืมแล้วนะ มันบ่ถูกหวย ปอละ บ่ออกหน้าไมค์ละ ขอบคุณเน่อ สาธุ โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว สังฆตานหนึ่งชุด น้ำดื่ม 20 แพ็ค ขอบคุณหลายๆ น้ำดื่มก็เหมือนกั๋น กู้เตื้อนี้ โอ้ ต้องทำหนังสือไปขอหั้นขอนี่ ขอมาไก๋ๆ นี่หื้อกะ เอาเข้า เอารถไปคนเดียว เลยขอต๋ามญาติธรรมเฮานี่ดีกว่า ง่ายสบายดี งบประมาณก็เหมือนกั๋นนะ ขอใผอะ ขอหมู่เฮาเนี่ยง่ายดี ขอไปก็ปะโต้ กว่าจะได้ ได้มาต้องทำรายงานสะปะสะปัน ก๋านงบยะถาสะปีเนาะ งบญาติธรรมเฮาเนี่ย จื้นใจ๋ ม่วนใจ๋ จ้วยกั๋นไป นักพ่องน้อยพ่อง ก็บ่เป๋นหยัง มีแหมก่อแหมสักสาย ก็เดี๋ยวเวลาก็เว้ยนะ จะหมดเวลาแล้วเน่อ ถ้าบ่มีใผตุ๊ลุงก็จะนำรายก๋านจากไป วันนี้มีห้าหกสายก็ดีละ เอาละ เปื้อหื้อตางสถานีเปิ้นจะได้ประชาสัมพันธ์ข่าวสาร ก็ขอนำรายก๋านจากญาติโยมไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง